హాయ్ అండి, అందరికీ నమస్కారం. మీరు చూస్తున్న వీడియో దివ్య కిచెన్ బ్యూటీ వ్లాగ్. ఈరోజు మనం చేపల పులుసు ఎంతో ఈజీగా టేస్టీగా చేసేది ఎలానో చూద్దాం. నా వీడియోని ఇప్పుడే చూస్తున్నట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేయండి. ముందుగా చేపల్ని తీసుకొని మొత్తం నీట్గా వాష్ చేసుకొని అందులో 1 స్పూన్ కారం, రుచికి తగ్గట్టు ఉప్పు, అల్లం వెల్లుల్లి పేస్ట్, పసుపు యాడ్ చేసుకొని మిక్స్ చేసి ఒక హాఫ్ అన్ అవర్ పక్కన పెట్టేసుకోవాలి. ఒక గిన్నె పెట్టుకొని అందులో ఒక 2-3 టేబుల్ స్పూన్ ఆయిల్ వేసి 2 పెద్దవి ఆనియన్ రఫ్లీ చాప్ చేసుకొని అందులో వేసుకోవాలి. ఒక 10 పచ్చిమిర్చి, 2 టమాటో ముక్కలు వేసి మిక్స్ చేసుకోవాలి. లైట్ బ్రౌన్ వచ్చేలాగా వేయించుకోవాలి. ఒక 5 మినిట్స్ మగ్గనివ్వాలి. కలిపేసుకొని కొద్దిగా పుదీనా, కొద్దిగా కరివేపాకు వేసి కొత్తిమీర కూడా యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్నాక కొద్దిగా సాల్ట్ కూడా యాడ్ చేసుకోవాలి. మిక్స్ చేసేసుకొని లైట్ బ్రౌన్ కలర్ వచ్చేలాగా వేయించుకోవాలి. రెడీ అయిపోయిందండి. ఒక 5 మినిట్స్ చల్లారిన తర్వాత మిక్సీ జార్లో పేస్ట్ చేసేసుకోవాలి. పేస్ట్ చేసుకొని అదే ప్యాన్లో మనం చేపలు వేయించుకొని పెట్టుకున్నాం కదా, అదే దాంట్లో ఒక 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని చేపల్ని కూడా అందులో ఫ్రై చేసుకోవాలి. ఒక 5 మినిట్స్ ఫ్రై చేసేసుకొని 2 సైడ్ ఫ్రై చేసుకోవాలి. లైట్గా 2 మినిట్స్ ఫ్రై అయితే సరిపోతుంది. మనం పేస్ట్ చేసుకున్నాం కదా, అది కూడా ఇందులో వేసి మిక్స్ చేసుకోవాలి. ఎక్కువ కలపొద్దండి, లైట్గా కదిలించాలి అంతే, లేదంటే చేపలు విరిగిపోతాయి. ఇలా మిక్స్ చేసుకొని ఒక 5 నిమిషాల పాటు మూత పెట్టి మగ్గనివ్వాలి. ఫైవ్ మినిట్స్ తర్వాత అది పేస్ట్ మొత్తం థిక్ అయిపోతుంది. మనకి వాటర్ కావాలంటే కొద్దిగా యాడ్ చేసుకోవాలి. చాలా థిక్గా ఉంది, నేను కొద్దిగా వాటర్ యాడ్ చేస్తున్నాను. మీకు గ్రేవీ థిక్గా కావాలనుకుంటే అలాగనే వాడుకోవచ్చు, అలాగే తినొచ్చు, చాలా బాగుంటుంది. నేను కొద్దిగా వాటర్ వేస్తున్నాను. 1 స్పూన్ గరం మసాలా కూడా యాడ్ చేసుకోవాలి. ఒక 5 మినిట్స్ మరిగిన తర్వాత కొద్దిగా కొత్తిమీర, పుదీనా యాడ్ చేసుకొని సర్వ్ చేసుకోవాలి. ఎంతో సూపర్గా ఉంటుంది. మీరు తప్పకుండా ట్రై చేసి చూడండి. నా వీడియోని ఇప్పుడే చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ.